ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ บวชกันไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจสร้างบุญ ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล สำเร็จด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ บวชกันไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจสร้างบุญ อินทรียสังวร คือการสำรวมเอาไว้ ตา ลิ้น กาย ใจ จมูก หู ที่รู้สัมผัส ระวังระไว สิ่งใดที่ต้องจำกัด ควรฝึกควรหัด ปฏิบัติอินทรีย์สังวร รูป รส กลิ่น เสียง มีกายมีใจเรียนรู้ เพ่งพิศตรองดู ตาและหูพึงรู้ไว้ก่อน ความคิดวาจา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำเมื่อค่ำยามแลงของแต่ละวันอาทิตย์ จันทร์ อังคาร พุธ พฤหัส รายก๋านเสียงธรรมก่อนหลับต๋า เวลา 2 ทุ่ม ทุ่ม 20 เถิง 2 ทุ่มโดยประมาณ สำหรับวันอังคาร ทุ่ม 20 เถิง 4 ทุ่มโดยประมาณ ภาคเจ๊ารายก๋านเสียงธรรมรับอรุณ วันจันทร์และก็วันศุกร์ในแต่ละสัปดาห์ จันทร์เจ๊า ศุกร์เจ๊า จันทร์เริ่มต้น ศุกร์สุดท้ายแห่งก๋านทำหน้าตี้ของความเป๋นคนดี แก่ญาติโยมสาธุชน ท่านพุทธบริษัทตังหลาย ตี้ปากั๋นบำเพ็ญศีลหื้อเป๋นสะพาน บำเพ็ญตานหื้อเป๋นเสบียง บำเพ็ญภาวนาหื้อเป๋นตะเกียง ศีลเป๋นสะพาน ตานเป๋นเสบียง ภาวนาเป๋นตะเกียงส่องสว่างกระจ่างแจ้ง หรือทาน ศีล ภาวนา ศีล สมาธิ ปัญญา ศีลเป๋นสะพาน สมาธิเป๋นเสบียง ปัญญาเป๋นตะเกียงส่องสว่าง หรือบัณฑิตผู้รู้ท่านกล่าวว่า ใจ๋สงบเพราะเข้าเถิงธรรมะ ใจ๋งดงามเพราะมีน้ำใจ๋ ใจ๋เป๋นสุขเพราะหื้ออภัย ใจ๋สดใสเพราะศีลฮักษา ใจ๋สบายเพราะจิตคิดเป๋น ใจ๋ร่มเย็นเพราะมีเมตต๋า ใจ๋สดชื่นระรื่นเริง เพราะมีกรุณา ใจ๋สูงก้าเพราะว่ามีธรรมะ ใจ๋เบิกบานเพราะได้ทำบุญ ใจ๋อบอุ่นเพราะได้ฟังธรรมะ ใจ๋หายโง่เพราะเจ็บแล้วจ๋ำ สุดท้ายใจ๋หายช้ำเพราะปล่อยวาง สาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวลีกำกล่าวตี้บัณฑิตผู้รู้ ก่อนไกลเอามาอู้มาจ๋า หื้อญาติโยมได้ยินได้ฟัง และก็นำไปเป๋นนิทัศนะอุทาหรณ์ หื้อเกิดความเป๋นน้ำนึ่งใจ๋เดียวกั๋น เพราะนั้นเฮาเกิดในสังคมแห่งก๋านอยู่ร่วม บางทีบางครั้งก็อาจจะเป๋นสิ่งตี้ทำหื้อเฮาคิดหื้อยาวสาวหื้อกว้าง ก๋านเกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา บางอย่างเปิ้นบอกว่า ลาภทรัพย์สินเงินทองคนปองนัก ยศถาศักดิ์เกียรติปรากฏพาสดใส สรรเสริญเยินยอถึงพอใจ๋ สุขสันต์ได้รื่นรมย์สุขสมปอง เสื่อมลาภลงลำบากทุกข์ยากแค้น เสื่อมยศแม้นหมดศักดิ์ศรีมีแต่หมอง นินทาทับถูกหยามหมิ่นสิ้นคนมอง ทุกข์โศกครองนองน้ำต๋าโศกาดุล อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาอยู่ในสังคมบางอย่างต้องทำความเข้าใจ๋ เปิ้นว่า 10 ปี๋กิ๋นขนมเปื้อง 20 ปี๋ขี่รถเครื่องบ่ก้าย 30 ปี๋บ่หน่ายสุรา 40 ปี๋เข้าบาร์เข้าเทค 50 ปี๋เอ็ดดูเด็กป๋มเปีย 60 ปี๋ฮ้องเมียเป๋นแม่ 70 ปี๋บ่ชอบแว่วัดวา ทิฐิหนาเหลือเก่า 90 ปี๋เป่าเฒ่าสารพัดพิษ 100 ปี๋ถ้าบ่ดับชีวิต ลูกหลานแจ้งแจ้งด้าด้า นี่ อันนี้เปิ้นว่าแบบนี้ อยู่ในสังคมเฮาต้องยอมรับเสมอว่าเกิดขึ้น ตั้งอยู่ ปรับเปลี่ยนแล้วก็เปลี่ยนแปลง สี่คนหาม สามคนแห่ นั่งแคร่นึ่ง สองคนจึงพาไปบ่หนีหาย นี่คือปริศนาธรรมนำมาทักทาย ว่าความหมายนัยยะคืออะไร สี่คนหามนั่นหรือคือธาตุสี่ ช่วยเรานี้ประคองตนเป็นคนได้ ประกอบโดยน้ำดิน หรือดินน้ำลมและไฟ หากวันไหนธาตุดับแตกชีพลับลา สามคนแห่แปลได้ว่าไตรลักษณ์ สังขารจักบ่ยืนยงคงคุณค่า อนิจจัง ทุกขัง อนัตตา มีคนเกิดมาแต่ก็แตกดับไปกับกาล คนนึ่งนั่งบนแคร่แปลว่าจิต ซึ่งมีสิทธิ์สั่งก๋ายทำต๋ามคิดอ่าน ใจ๋เป๋นนายก๋ายเป๋นบ่าว มาเนาวนาน ต้องทำงานต๋ามใจ๋สั่งนั่ง ทั้งร้ายดี สองคนซึ่งพาไปแปลหื้อทราบ คือบุญบาปที่ทำไว้ในวิถี หากวันไหนเฮาล่วงลับดับชีวี สองสิ่งนี้จักปาไปฮับใจ๊กรรม หากเฮาทำแต่บาปใจ๋หยาบช้า บาปจักปาไปนรกต้องตกต่ำ หากทำบุญทำดีบุญตี้ทำ จักหนุนนำหื้อเป๋นสุขทุกชาติเอง สัจธรรมความจริงท่านกล่าวเอาไว้แบบนี้ ก้อนไกเอามาสาธุยกหื้อญาติโยมได้ฟัง เมื่อค่ำยามแลงวันนี้ ตางอำเภอป่าซาง โดยเฉพาะบริเวณถิ่มใก้หิมกั๋นนี้ก็คือวัดจ๊างก๊ำ ฝนตกตั้งแต่ 5 โมงป๋ายจะ 6 โมงแล้วญาติโยม ช่วงแรกอาตมาภาพก็บ่ได้จัดรายการคลื่น 104 กับ 187 เพราะว่าฝนฟ้ารุนแรงนะ ลมกั๋นโชกแรง ฟ้ากะลึ่งกะลั่ง ตางสถานีเปิ้นเลยเปิดเทปเนาะ แล้วก็ในดีนาวเรดิโอนี่ก็สถานีเปิ้นซ่อมมา 2 วันละ ก็เลยถือโอกาสมาดำเนินรายการตี้คลื่น 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตากรุณานุเคราะห์ในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่นนี้ น้ำธรรมกำสอนเป๋นสัจธรรมความจริงตี้น้อมนำมาอู้มาจ๋า มาอธิบายหื้อญาติโยมได้ฟัง ต๋ามตี้ได้ประกาศอนุโมทนาไปว่าญาติโยมท่านใดใค่เป๋นเจ้าภาพพระธรรมเตสนาหรือก๋านเตสน์ ทุกๆ คืนของวันอังคาร ซึ่งอังคารตี้ผ่านมาก็หมายมีญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพ หมายมีโยมปี้อยู่ร้านรักสัตว์เจียงใหม่เป๋นต้นเป๋นประธานในก๋านถวายปู๋จาก๋านเตสน์ ถวายหาบุรพชน ป้อแม่ ครูบาอาจ๋ารย์ท่านผู้มีพระคุณประจ๋ำต๋นตั๋วร้าน และก็เจ้าเก๋ณฑ์จาต๋าแม่ธรณีเจ้าตี้ จ๋ำนวนนึ่งก๋องบุญ จ๋ำนวน 199 บาท ถัดนั้นมาหมายมีโยมแม่ แม่ครูเหรียญทองเนาะ จันที ร่วมทำบุญกัณฑ์เตสน์วันอังคารตี้ 23 200 บาท ถวายกัณฑ์เตสน์ในภาคพรรษา 5 กรกฎาคม 300 บาท ก้าน้ำก้าไฟ 200 บาท อาหารน้องวัวน้องควาย จ๋ำนวน 300 บาท จ๋ำนวน 1,000 บาท ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ก็ขออนุโมทนาไว้ ณ ตี้นี้ ถัดนั้นมาหมายมีโยมแม่อำพร โยมแม่บัวเรียวเนาะ ร่วมทำบุญ โยมแม่อำพร กันทมี ร่วมทำบุญปัจจัยมา 300 บาท กัณฑ์เตสน์ 200 บาท อาหารน้องวัวน้องควาย 100 บาท อันนี้ก็ขออนุโมทนาในกุศลเจตนาเนาะ ทุกๆ คืนวันอังคารจะได้ฟังพระธรรมเตสนา ปัจจัยทุกบาททุกสตางค์จะได้รวบรวมเป๋นก๋องทุน เป๋นก๋องทุนกัณฑ์เตสน์ของวัดจ๊างก๊ำ ญาติโยมสาธุชนตี้อยู่ตางบ้าน น้อมเอิญเจริญพรเนาะ ต๋ามธรรมดาก็กัณฑ์ละ 100 กัณฑ์ละ 99 บาทก็ได้ 199 บาทก็ได้ก๋องเพชร ก๋องทอง ก๋องเงิน ก๋องทอง และก็ก๋องเพชรเนาะ ก๋องเงิน 99 บาท ก๋องทอง 199 บาท ก๋องเพชร 299 บาท อันนี้ก็ต๋ามเจตนาตี้มีความพร้อม เถิงความพร้อม มีศรัทธาความเจื้อ ปสาทะความเลื่อมใส พระธรรมเตสนาก็ถือว่าเป๋นของสูง กว่าจะได้ยินได้ฟัง ต้องมีพิธีก๋าน ลำดับก๋าน ก๋ำหนดก๋าน และก็ระเบียบก๋านปฏิบัติกั๋นมา ฟังน้ำฟังธรรมเป๋นทำนองปื๊นบ้านล้านนา แต่ละเรื่องแต่ละเรื่องก็จะมีก๋านเตสน์เตสนาหื้อญาติโยมได้ฟัง ในช่วงเทศกาลจะเข้าพรรษานี้ อาตมาภาพก็จะได้อู้เอิ้นเรื่องของก๋านทำบุญสุนทรทาน คือก๋านถวายตานนะ ลักษณะของตาน ซึ่งก็จะได้อู้อธิบาย ต๋อนเจ๊าก็อู้ตี้แถมคลื่นนึ่งนะ ต๋อนแลง โดยเฉพาะ รายก๋านเสียงธรรมก่อนหลับต๋า ก็จะอู้เรื่องของก๋านสั่งสมบุญนะ เพราะฉะนั้นก๋านแข่งเฮือแข่งแพ หรือก๋านแข่งขันกีฬาประเภทต่างๆ คนอาจจะเอาชนะกั๋นได้โดยก๋ำลังและความสามารถ แต่ก๋านแข่งบุญแข่งวาสนานั้นแข่งกั๋นบ่ได้ เพราะบุญวาสนาเป๋นสิ่งตี้ได้สั่งสมเอาไว้ ดังภาษิตตี้ว่า แข่งเรือแข่งแพแข่งกั๋นได้ แต่แข่งวาสนานั้นแข่งกั๋นไม่ได้ เพราะบุญวาสนานั้นเป๋นกรรมดี ตี้เกยสะสมเอาไว้ บุญวาสนานี้ยังมีคนจ๋ำนวนบ่น้อยยังเข้าใจ๋คลาดเคลื่อนอยู่ ดังนั้นในตี้นี้จึงขอแยกหื้อชัดเจนว่ามีลักษณะอย่างใด ภาษาจาวบ้านทั่วไปฮ้องกั๋นว่า ฮ้องว่าบุญ ฮ้องบุญว่าวาสนา แต๊ตี้จริงกำว่าวาสนา ต๋ามหลักพระพุทธศาสนาบ่ได้หมายเถิงด้านดีอย่างเดียว แต่หมายเถิงด้านเสียก็มี แต่จาวบ้านนะ จาวบ้านฮ้องวาสนาว่าดีหมด แท้จริงวาสนาหมายเถิงนิสัย หรือความประพฤติตี้เกยชินอันติดต๋ามตั๋วมาจากชาติปางก่อน เช่น พระอรหันต์องค์นึ่ง ในสมัยพุทธกาลชอบเรียกพระรูปอื่นว่า วสระนะ วสระ วสระกำนี้แป๋ว่าคนถ่อย ทั้งๆ ตี้เป๋นพระอรหันต์ บ่น่าจะฮ้องเปื้อนพระด้วยกั๋นว่าคนถ่อย แต่ใจ๋ของต้านบ่ได้มุ่งร้ายเลย เป๋นเพียงกำพูดติดปากตี้ต้านชอบเรียกคนเกยชิน ภิกษุตังหลายสงสัยเรื่องนี้จึงเข้าไปทูลถามพระพุทธเจ้าว่าเพราะเหตุใดพระรูปนี้จึงเป๋นอย่างนั้น พระพุทธเจ้าตรัสว่าเพราะชาติปางก่อนต้านเกยเกิดในตระกูลตี้ชอบเรียกคนอื่นว่าคนถ่อยอยู่ 500 จาติ เพราะเหตุนี้เมื่อเกิดในจาตินี้แม้เป๋นพระอรหันต์จึงยังละวาสนาบ่ได้ ผู้ตี้ละกิเลสพร้อมทั้งวาสนาได้หมดได้เสี้ยงก็คือพระสัมมาสัมพุทธเจ้าเต้าอั้นนะ ส่วนพระอรหันต์ทั้งหลายละกิเลสได้ แต่ละวาสนาบ่ได้ ดังนั้น วาสนาจึงมีทั้งดีและบ่ดีดังกล่าวแล้ว แต่ภาษาจาวบ้านไทยเฮาถ้าเป๋นวาสนาก็ถือว่าดีหมด เช่น เฮามักจะได้ยินคนนั้นคนนี้ว่ากั๋นอยู่ว่า คนนั้นมีวาสนาดี เพราะเขาได้ครอบครัวดี ได้สามีหรือได้ภรรยาดี หรือบางคนก็อู้ร่วมกั๋นกับบุญว่า เขาเป๋นคนดีนะ เป๋นคนมีบุญวาสนาจึงได้เป๋นใหญ่เป๋นโต แท้ที่จริงวาสนาในความหมายนี้ก็คือบุญนั่นเอง เพราะฉะนั้นจึงอยากจะชักชวนหื้อผู้หวังความเจริญแก่ตนและผู้อื่นทุกคนว่ามาสร้างบุญวาสนากั๋นเต๊อะ ก๋านตี้เฮาหื้อตานก็ดี ฮักษาศีลก็ดี บำเพ็ญภาวนาก็ดี ทั้งหมดนี้ก็คือเฮามาสร้างบุญวาสนาหื้อตั๋วเฮานั่นเอง บุญวาสนาตี้เฮาได้สั่งสมไว้นั้น ใผเป๋นคนเก็บไว้และเก็บไว้ตี้ไหน ข้อนี้ตอบว่าจิตของเฮาเป๋นผู้เก็บบุญวาสนาเอาไว้ และจิตก็อยู่ในร่างกายของเฮานี้เอง ซึ่งเป๋นธรรมชาติพิเศษตี้สามารถเก็บบุญบาป เป๋นตั๋วเก็บกรรมกิเลสเอาไว้ เช่นเดียวกับเมล็ดพืชตี้เก็บกิ่งใบ ดอก ลำต้น และผลของต้นไม้เอาไว้ในตั๋วของมัน จิตนี้เป๋นตั๋วเก็บบุญบาป หรือเก็บพฤติกรรมต่างๆ ตี้มนุษย์ทำเอาไว้ทั้งสิ้น ถ้าจะเปรียบหื้อหันง่ายๆ ก็คือจิตเป๋นตั๋วบุญ จิตเป๋นตั๋วเก็บบุญเอาไว้ เหมือนกระดาษซับน้ำ ในเมื่อน้ำหกลงพื้น เคอะคว่ำเนาะ เฮาเอากระดาษซับน้ำไว้ น้ำก็ซึมเข้าไปในกระดาษหมด หรือเมื่อน้ำหมึกหกราดลง เฮาใจ๊กระดาษซับหมึก หมึกก็ติดอยู่ในกระดาษทั้งหมด หรือจะอู้แถมอย่างนึ่งก็คือก๋านตี้จิตเป๋นบุญบาปเปรียบเหมือนเทปเก็บเสียงเอาไว้ บ่ว่าเสียงชนิดไหน เทปชนิดดีสามารถเก็บไว้หมด หรือเหมือนเครื่องคอมพิวเตอร์ ซึ่งปัจจุบันนิยมใช้กั๋นมาก เป๋นเครื่องใจ๊จ๋ำเป๋นสำหรับครอบครัวไปแล้ว เช่นเดียวกับตู้เย็นและพัดลม เครื่องคอมพิวเตอร์ยิ่งชนิดดีก็ยิ่งมีคุณภาพสูง สามารถเก็บข้อมูลต่างๆ ตี้มนุษย์ป้อนเข้าไปหื้อหมด และเก็บไว้ได้ดีมาก แม้แต่เครื่องเล็กๆ ก็เก็บข้อมูลต่างๆ ได้ดี แต่จิตนี้เปรียบเหมือนแผ่นฮาร์ดดิสก์นะ ในเครื่องคอมพิวเตอร์ สามารถเก็บข้อมูลได้มากกว่านั้น และสามารถเก็บข้ามภพข้ามชาติโดยทั้งบ่มีก๋านรวน หรือแฮ้งก์นะ มีไวรัสตั๋วใดมาทำลายข้อมูล คือบุญบาปได้ แม้ใส่บุญและบาปไว้มากสักเต้าใด ก็บ่มีก๋านเต๋มเหมือนเครื่องคอมพิวเตอร์ ผลิตออกมาจากบริษัทธรรมชาติโดยบ่มีก๋านซื้อขายกั๋น แต่ธรรมชาติมอบไว้หื้อเฮาได้ เฮาแล้วคนละเครื่อง เมื่อถ่ายข้อมูลออกมาเป๋นความสุข เป๋นความตุ๊กข์ เป๋นความเจริญ เป๋นความเสื่อม เป๋นคนอายุยืนอายุสั้น เป๋นคนรูปสวย รูปบ่สวย เป๋นคนรวยคนจ๋น เป๋นคนโง่คนฉลาด อันเป๋นผลของบุญและบาป ตี้คนเฮาทำไว้เก็บไว้ในจิตของเฮา เพราะฉะนั้นผู้รักสุขเกลียดตุ๊กข์ และหวังความสุขความเจริญแก่ต๋น ทั้งในชาตินี้และชาติหน้า บ่พึงป้อนหรือใส่ข้อมูลตี้บ่ดีลงไป จิตจะเก็บข้อมูลตี้บ่ดีนั้นไว้ เช่นเดียวกับร่างกายของคนเฮา ถ้าเฮาใส่อาหารหรือสิ่งตี้บ่ดีลงไป ร่างกายของเฮาจะเจ็บป่วย เพราะได้รับของบ่ดีเข้าไป จิตของเฮาก็เช่นเดียวกั๋น ถ้าใส่ข้อมูล หรือสิ่งบ่ดีลงไปจะเกิดเป๋นพิษเป๋นภัย เฮาก็จะพบแต่ความตุ๊กข์เดือดร้อน ถ้าใส่ข้อมูลตี้ดีคือบุญกุศลลงไปนักเต้าใด เฮาก็จะพบความสุขความเจริญ ความสุขความเจริญเพิ่มขึ้นมากเท่านั้น ฉะนั้นจงป้อนข้อมูลตี้ดีลงไปในจิตของเฮา ด้วยก๋านทำดีหรือก๋านสั่งสมบุญ ทีนี้มาผ่อเถิงว่าลักษณะของบุญ บุญคืออะหยัง เป๋นกำถาม ตอบว่าบุญคือสภาพตี้ทำหื้อใจ๋ใสสะอาดผ่องแผ้วผ่องใส ฉะนั้นลักษณะของบุญในความหมายแรกนี้ จึงหมายถึงสภาพของจิตหรือคุณภาพของจิตตี้ผ่องใส แถมอย่างนึ่งบุญหมายถึงความสุข ดังตี้พระพุทธเจ้าตรัสไว้ว่า ดูก่อนภิกขุตังหลาย หรือภิกขเว ท่านตังหลายอย่ากลัวต่อบุญเลย กำว่าบุญเป๋นจื้อของความสุข ฉะนั้นลักษณะของบุญในความหมายตี้สองนี้ จึงหมายถึงความสุขความเจริญ แถมอย่างนึ่งบุญหมายถึงก๋านทำความดี ดังตี้พระพุทธเจ้าตรัสไว้ว่า พึงสั่งสมบุญทั้งหลาย อันจะนำความสุขหื้อ ฉะนั้นลักษณะของบุญในความหมายตี้สามนี้หมายถึงก๋านทำดี เช่น หื้อทาน ฮักษาศีล เป๋นต้น เพราะฉะนั้นบุญจึงมีลักษณะสามประก๋าน นึ่ง เมื่อว่าเถิงเหตุของบุญ บุญได้แก่ก๋านทำความดี สอง เมื่อว่าเถิงผลของบุญ บุญได้แก่ความสุขความเจริญ สาม เมื่อว่าเถิงสภาพของจิต บุญได้แก่จิตใจ๋ตี้ผ่องใสสะอาด แม้ลักษณะของบาปก็มีนัยยะตรงกั๋นข้ามกับลักษณะของบุญ ก๋านเข้าใจ๋เรื่องบุญจะต้องเข้าใจ๋ลักษณะของบุญทั้งสามประก๋านนี้ ถ้าเข้าใจ๋เพียงลักษณะใดลักษณะนึ่ง จื้อว่ายังเข้าใจ๋เรื่องบุญบ่ตลอด บางคนเข้าใจ๋บุญเพียงแต่เหตุของบุญ เช่น อู้กั๋นว่าคนนี้ทำบุญด้วยก๋านหื้อตาน ส่วนคนโน้นทำบุญด้วยก๋านรักษาศีล เป๋นต้น นี้เข้าใจ๋เพียงแต่เหตุของบุญเต้าอั้น บางคนเข้าใจ๋เพียงแต่ผลของบุญ เช่น อู้กั๋นว่าคนนั้นมีความสุขเพราะเขามีบุญ นี้เข้าใจ๋เพียงผลของบุญเต้าอั้น บางคนเข้าใจ๋บุญเพียงตั๋วของบุญ เช่น อู้ว่าคนนั้นจิตใจ๋ของเขาสะอาดดี มีเมตตากรุณา เพราะเขาเป๋นคนใจ๋บุญ นี้ก็เข้าใจ๋เพียงสภาพตี้สะอาดผ่องใสเต้าอั้น เพราะฉะนั้นก๋านทำความเข้าใจ๋เรื่องบุญในพุทธศาสนา เฮาจะต้องเข้าใจ๋เถิงลักษณะของบุญทั้งสามประก๋านดังกล่าวแล้ว จึงจะจื้อว่าเข้าใจ๋บุญเถิงหมดและถูกต้อง ดังกำจ๋ำกัดความของบุญตี้ว่า บุญก็คือก๋านทำความดีตี้ทำจิตของตนหื้อสะอาด แล้วส่งผลเป๋นความสุขความเจริญ ทั้งร่างกายและจิตใจ๋ ทั้งในชาตินี้และชาติต่อไป อันนี้ลักษณะของบุญ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต่อไปจะอู้คุณค่าของบุญนะ เมื่อกล่าวต๋ามหลักพุทธศาสนาแล้ว ก็ถือว่าความสุขและความตุ๊กข์ หรือเคราะห์ดีเคราะห์ร้ายของมนุษย์ทุกคนขึ้นอยู่กับกรรมดีและกรรมชั่ว หรือบุญบาปตี้เขาทำไว้ทั้งนั้น บ่ใจ้เกิดจากเหตุภายนอก บ่ใจ้เกิดโดยเหตุบังเอิญ บ่ใจ้อำนาจพระเจ้าหรืออำนาจภายนอก อันศักดิ์สิทธิ์มาดลบันดาล โดยเฉพาะในด้านความสุขความเจริญนั้น เกิดจากกรรมดีคือบุญตี้เฮาทำไว้ทั้งนั้น ผู้ตี้สั่งสมบุญคือความดีไว้มาก ย่อมมีบารมีมาก เช่นพระพุทธเจ้าและพระอรหันต์ทั้งหลายเป๋นผู้มีบุญต่อโลกมาก เพราะนอกจากจะทำพระองค์หรือตั๋วของท่านเองหื้อหมดเสี้ยงกิเลส ป๊นจากความเดือดร้อนได้แล้ว ก็ยังทรงสั่งสอนหรือสอนหื้อคนอื่นสั่งสมบุญ พัฒนาตนเองหื้อป๊นจากความตุ๊กข์ ความเดือดร้อนได้เป๋นอันมากแถมตวย เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทุกท่าน คุณค่าหรืออานิสงส์ของบุญ อันเป๋นผลจากก๋านพัฒนาจิต ต๋ามหลักพระพุทธศาสนาจึงมีนัก พุทธเจ้าตรัสไว้ในนิฏฐิกันดสูตร คือสูตรว่าด้วยก๋านสั่งสมบุญว่า บุญนิธินี้คือสมบัติตี้น่าปอใจ๋ทุกอย่างแก่ทวยเทพและมนุษย์ตังหลาย ทวยเทพและมนุษย์ตังหลายปรารถนาผลใดผลนั้นๆ ย่อมได้ด้วยบุญนิธินี้ ต๋ามความเป๋นผู้มีวรรณะงาม ความเป๋นผู้มีเสียงไพเราะ ความเป๋นผู้มีรูปทรงสมส่วน ความเป๋นผู้มีรูปสวย ความเป๋นผู้ใหญ่ ความเป๋นคนมีบริวาร ผลทั้งปวงก็ได้ด้วยบุญนิธินี้ ความเป๋นพระราชาในประเทศ ความเป๋นอิสระ ความสุขของพระเจ้าจักรพรรดิอันเป๋นตี้ฮัก ความเป๋นพระราชาในสวรรค์เป๋นทิพย์ ทั้งผลทั้งปวงนี้จะได้รับก็ด้วยบุญนิธินี้ บุญสัมปทาก็คือความถึงพร้อมแห่งบุญ มีประโยชน์มากอย่างนี้ ฉะนั้นบัณฑิตตังหลาย ผู้มีปัญญาจึงสรรเสริญความเป๋นผู้มีบุญอันได้ทำไว้แล้ว ตี้ยกมากล่าวข้างต้นนี้ก็คือข้อความส่วนนึ่งในนิฏฐิกันดสูตรตี้พระพุทธเจ้าตรัสสรรเสริญคุณค่าหรืออานิสงส์ของก๋านสั่งสมบุญ จากพุทธภาษิตในนิฏฐิกันดสูตรข้างต้นแสดงหื้อหันว่าบุญนี้เป๋นบ่อเกิดแห่งสมบัติและความสุขทั้งปวงตี้ทุกคนปรารถนา กำว่าบุญนิธิในพระสูตรนี้หมายถึงก๋านสั่งสมบุญด้วยก๋านหื้อตาน ฮักษาศีล และเจริญภาวนา หรือทำบุญเก็บไว้ในจิตใจ๋นั่นเอง สมคุณสมค่าตี้อาตมาภาพได้กล่าวเอาไว้ว่า ตานเป๋นเสบียง ศีลเป๋นสะพาน ภาวนาเป๋นสะตะเกียงนะ ตานเป๋นเสบียง ศีลเป๋นสะพาน ภาวนาเป๋นตะเกียง น้อมมาอู้มาจ๋ามาอธิบายหื้อญาติโยมสาธุชนตี้อยู่ตางบ้านได้ยินได้ฟังแล้ว ก็ขออนุโมทนาในกุศลเจตนาตี้ญาติโยมตั้งใจ๋ฟังกั๋นทุกๆ เมื่อค่ำยามแลง วันนี้ตางอำเภอป่าซางคืนนี้ก็คงจะจ๋ำวัดสบายๆ เพราะว่าฝนตก เย็นสบาย แต่บ่ ลมบ่กั๋นโชกแรงเต้าใดนัก ตกเรื่อยๆ เนาะ คืนนี้ก็คงจะเป๋นทั้งคืน เพราะว่าอากาศชุ่มฉ่ำ สบายๆ เพราะฉะนั้นญาติโยมสาธุชน สบายล้ำก็วันพูกก็จะไปลืมกั๋นเนาะ วันพูกเมื่อเจ๊า ก็จะได้ฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊า เวลาตี 5 เถิง 6 โมงเจ๊า วันพูกนี้ก็มีศาสนกิจตี้จะต้องไปงานประชุมเพลิงศพ ซึ่งเป๋นอดีตหลาน ซึ่งเป๋นหลานของต้านเจ้าวาดวัดสรีเมืองยู้ ตี้อาตมาภาพเกยเป๊กเป๋นตุ๊เจ้า ณ วัดนั้น ได้เถิงแก่กรรมลงด้วยพิษสุราเนาะ เพราะว่าชอบทานเหล้า ดื่มเหล้านะ เป๋นเวลาเมินหลายปี๋ อายุก็ร่วม 40 เกือบจะ 40 ปี๋เนาะ วันพูกนี้เป๋นงานประชุมเพลิง เฮาเกยอยู่ คนคนนี้เกยขับรถไปส่งตรงนั้นตรงนี้เนาะ หลายเตื้อ เอาหลวงปู่หลวงพ่อต้านพระครูธรรมาภิรมย์ไปอุบัติเหตุก็หลายเตื้อ เปิ้นก็นึกเถิงว่าเกยอยู่ตวยกั๋นเนาะ เกยอยู่ไปมาหาสู่กั๋น ขับรถหื้อหลวงพ่อ ขับรถหื้ออาตมา ก็โทรศัพท์มาหาเมื่อกี่ข้าวงายวันเนี้ย วันนี้ก็โม่ข้าวโพดทั้งวันนะ ใส่ถุง ใส่ถุงใส่อย่างหนา ได้สามถุงละนะ ข้าวโพดมัน 8 ไฮ่นา 5-8 ไฮ่ต๊องนาก็จ้างคนมาโม่ 2 วัน วันนี้ก็ซ่อมฮั้วซ่อมฮาวอย่างไปเนาะ เพราะว่าไม้เฮาซื้อมาก็ทำกั๋นไป ติดปุงติดป้ายใก้จะเข้าพรรษาแล้ว ติดธงทิวธงประดับเนาะ อันใดตี้ทำได้ เผี้ยวพัดปัดกวาดตัดหญ้าตัดหยัง ทำกั๋นไปนะญาติโยม อันนี้ถือว่าบ่ต้องไปเดือดร้อนศรัทธาจาวบ้าน เฮาบ่ใจ้คนตี้นี่ เฮาก็ทำกั๋นไป นึ่งสมอง สองมือ สองเท้า ก็ทำกั๋นไป วันนี้ก็ไปเตสนาธรรม ลูกศิษย์ลูกหาของโยม คุณนักร้องเนาะ นักร้องดังต๋ำฮายาเนาะ คุณสมบูรณ์ บุญยโรจน์เนาะ คนศรีเตี้ยบ้านโฮ่งเนี่ย เปิ้นเป๋นศิลปินฮ้องเพลง ต๋ำฮายาปากนี้ ยาผีบอกนั่นน่ะ คนเฒ่าอย่างอั้น คนเฒ่าเอาขี้แมวโพงอย่างอั้น นี่เพลงนะ ต๋าสมบูรณ์ บุญโรจน์ เปิ้นได้เถิงแก่กรรมลง เมื่อบ่เมินมาเนี่ย ยังบ่เถิง 100 วันเตื้อ ลูกศิษย์ลูกหาแถวตำบลนครเจดีย์ ดาบแดงเนาะ เปิ้นเป๋นนักดนตรี ก็มาคุรุอุปัฏฐากอาตมา เวลามีก๋านมีงาน เปิ้นก็เอาเครื่องมาจ้วย มียานยนต์พาหนะก็มาบริก๋าร เปิ้นเป๋นคนสุโขทัย เปิ้นอำเภอทุ่งเสลี่ยม วันนี้เปิ้นได้ดีเอาคุณป้อสมบูรณ์ บุญโรจน์เนี่ย อายุ 63 ย่างเนาะ ทำบุญอุทิศเป๋นทักษิณานุปทาน ก็ไปเตสนาธรรม เปิ้นก็ทำกับข้าวกับป๋า ตี้อันเป๋นอาหารท้องถิ่นเนาะ เห็ดถอบว่า อึ่งว่า ญาติโยม ลาบหมูนะ ต้มส้มจิ๊นไก่เนาะ น้ำพริกจิ๊นทอด ผักลวก ผักนึ่ง บ่าแตงเนี่ย ญาติโยม อาหารแบบพื้นบ้านเฮาเนี่ย พื้นบ้านล้านนา ก็ฉันกั๋นไป บ่ได้ทำกับข้าวช่วงกลางวันนี่นะ อันนี้ก็ถือว่าทำกั๋นไป กว่าจะพัก กว่าจะได้เสร็จได้หยังก็ 4 โมงป๋าย เอาละ มืดฝนมาละ กระลึ่งกระลึ่งมาละญาติโยม วันนี้ต๋อนกลางวันนี่ก็เปิดน้ำบาดาลหื้อน้องควายน้องวัวนะ ได้ดื่มได้อาบกั๋นพ่มพ่ำพ่มพ่ำนะ อันนี้ก็อาหารช่วงนี้ได้รับประทาน ได้กิ๋นหญ้า ได้กิ๋นข้าวโพดวันละสามเวลา ก็ขออนุโมทนากับญาติโยมเปิ้นได้เป๋นเจ้าภาพอาหารสัตว์ อาหารต่ออะหยังมาหลายสิ่งหลายอย่าง เพราะฉะนั้นกุศลเจตนาส่วนนี้ ก็ขออนุโมทนาผ่านมาตางนี้เน่อ สำหรับญาติโยมตี้ฟังรายก๋านอาตมาภาพแล้ว วันพูกนี้ตี 5 เถิง 6 โมง คลื่น 104.50 6 โมงเถิง 7 โมง ไนตี้วันเรดิโอ แม่โจ้เรดิโอ สันก๋ำแปงเรดิโอ 98 และ 101.25 ตังละปูนก็ 101.25 FM ละปูน 106.25 ป่าซาง คนป่าซาง ต๋อนเจ๊านี่ห้าคลื่นนะ ห้าคลื่นวิทยุพร้อมกั๋น 8 โมงเถิง 9 โมง วันพูกนี้ก็ดอยสุเตพเนาะ ดอยสุเตพ ธรรมะในชีวิตประจ๋ำวัน เมื่อคืนนะ เฮาก็จะปะกั๋น ดีนาวเรดิโอ ตางเวียงหนองล่อง สำหรับเมื่อคืนวันพูกนี้บ่มีญาติโยม เพราะว่าเป๋นรายก๋านของตางเมืองฝาง ต้านพระครูสุจิตานุรักษ์ ต้านเจ้าคณะอำเภอฝาง อาตมาภาพนั้นบ่ได้จัดในคลื่นสีขาวแล้ว เปิ้นตัดออก บางเตื้อก็ตะคืนนี้ปี้น้องตางฝางก็โทรศัพท์ ไลน์มาว่า โอ้ 100.25 ได้ยินอยู่เน่อ ว่า บางสถานีก็แจ้งมาว่า ตะคืนนี้ก็ได้ยิน เกือบจะ 2 ทุ่ม เออ ก่ำลังฟังอยู่ เปิ้นก็ตัดไปรายก๋านอื่น อันนี้บ่ฮู้เน่อ แล้วแต่ผู้มีอำนาจสั่งก๋าน ดำเนินก๋าน และก็ปฏิบัติก๋านนะญาติโยม เพราะฉะนั้นอาตมาภาพเมื่อก่อนนี้จัดคลื่นสีขาว ก็จะได้อู้ชี้แจงหื้อญาติโยมไปจนกระทั่งเถิงสิ้นเดือนว่า บัดนี้อาตมาภาพได้ถูกตัดออกจากคลื่นสีขาวแล้ว ก็จัดในนามพุทธ คลื่นพุทธธรรมนำสุข ไปกิ๋นไปตานอันใดถ้ามีโอกาส ญาติโยมก็บ่ต้องไปเลือกฝักเลือกฝ่าย ทำหื้อมันดีตี้สุดอะ ทำดีให้เถิงตี้สุด ทำวันนี้ให้ดี ไม่ต้องรอตนฟ้าจักสดใส จะคลื่นไหนก็บ่เป๋นหยัง เฮาเป๋นลูกศิษย์พระพุทธเจ้า แบ่งพวกทำให้เกิดความรัก แบ่งพรรคทำให้เกิดความสามัคคีนะญาติโยม เพราะฉะนั้นสิ่งเหล่านี้เป๋นสัจธรรมตี้บัณฑิตผู้รู้ก่อนไกลกล่าวเอาไว้ว่า เฮาจะเป๋นคนแก่ลายคราม หรือจะเป๋นคนแก่แดดแก่ลม จะเป๋นร่มโพธิ์ร่มไทร หรือจะเป๋นร่มตาลร่มบ่าป๊าว หล่นใส่หัวลูกหลานก็ขึ้นอยู่กับตั๋วเฮาเอง อย่าไปโต้ษดวงดาวดวงอาทิตย์ หรือดวงดาราอื่นใด แต่จุ่งโต้ษดวงใจ๋ของเฮาตี้มันบ่ฮักดี บ่ฮักศีล บ่ฮักธรรม ความดีบ่มีขาย ถ้าอยากได้ก็ต้องทำด้วยตั๋วของเฮาเอง ทำดีบ่ต้องรอ ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว จะดีจะชั่ว จะสูงจะต่ำ จะสุขจะตุ๊กข์ก็อยู่ตี้ใจ๋ของเฮาเป๋นประก๋าระสำคัญ มีกำกลอนสอนใจ๋ว่า มองโลกในแง่ดี มองแต่ดี มีแต่ดี ไม่มีเสีย มองแต่เสีย มีแต่เสีย ไม่มีดี มองแต่ดี มีแต่ได้ ไม่มีเสีย มองแต่เสีย มีแต่เสีย ไม่มีได้ สาธุชนท่านผู้ฟังทุกท่าน เมื่อค่ำยามคืนของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย จะหลับจะนอนในค่ำคืนนี้ ตั้งอกตั้งใจ๋อาราธนาเอาพุทธคุณล้างหน้า ธรรมคุณล้างตุ๊กข์ สังฆคุณเพิ่มสุข ยาตรายามี สวัสดีมีชัย พุทธังพระยอดแก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโสภควา พระธัมมังพระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโสภควา พระสังฆังพระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโสภควา หากนับถือพระพุทธองค์เพียงองค์พระ แต่ธรรมะไม่ใฝ่ปองย่อมหมองหม่น กราบพระไหว้พระเพียงเห็นเป็นมงคล ลือพาตนให้พ้นเหตุอาเพศภัย ท่านเอาพระเครื่องคล้องคอพอแล้วหรือ ท่านยึดถือแน่วแน่สักแค่ไหน ท่านเอาพระคล้องคอคล้องทำไม สู้เอาพระคล้องใจไม่ดีลือ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ รายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินรายก๋านโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ติดต่อประสานงานกิจก๋านใดๆ ใค่เป๋นเจ้าภาพกัณฑ์เตสน์ ใค่เป๋นเจ้าภาพส่วนใดส่วนนึ่ง อาหารน้องวัวน้องควายคือหญ้า ก็ต๋ามเจตนาตี้เบอร์โทรศัพท์ตี้แจ้งไปแล้ว กึ๊ดจะได้ใคว่จะเถิง จบรายก๋านก็โทรหากั๋นได้โดยต๋ามตี้มีความพร้อม วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน อายุ วัณโณ สุขัง พลัง ที่ร้อนเร้า มัวเมาผู้คนโลภา อีกมุมโหยหา หวังความสงบแก้ไข เรื่องลึกมนุษย์นั้นเรื่องของจิต ต่างพึ่งแนวคิด ให้ความร้อนรนคลอนคลาย ชั่วร้ายเกลื่อนกล่น มักผลไม่พ้นสมัย จำเป็น